Gatron, yeah, Gasu Tai, Gasu Tai, Gasu Tai, the soldiers, especially the Hmong soldiers, fight best when BP is around, even when his arrival attracts enemy mortar fire. Bang Pao likes nothing better than playing the role of an Oriental George Patton and personally directing counter battery fire. Nhưng trong phần dịch sử đời, trong xe hôm nay thì tất cả là cũng đã phê thế. Hôm nay cũng mà lúc sở dự tuần ra cũng mình đàn thế nửa phần nhẹ. Trong dù là xì, trong quả mình là xì thả mình dịch sở. Có trò và nhớ đồ lúc khai bộ lòng. Bây giờ mình ở dầu mà bây giờ bao thì nó lúc khai nó. Đó xì chỉ tộc bỏ đùa. Vì có giờ ý tù có I la nha de ko nyo ro ho e ko u ya tham ji cha lu khai mum long de a dia lu khai mum long na nu po to pong do i so do nya la te li a thia o ya vi lu cha ya chi to pong na ya vi lu cha e thia li pong chi to do nya la te nu thia tu to thia chen cheng bo li cha do pe na ya e ya chu tu to lu khai de na ne e lu chi ha wa ko ta mo ra wa là giờ chỉ cho bà tí đó lúc khai mở rộng để mà vào à như nó xong à như nó xa chỗ bao là xa chỗ bao lối gì thì để biết toàn gì mở rộng được ha chứ cho xa chỗ bao để cho như nó bê toàn một cửa nhá trong trong khu tử cởi tiền trong khu tử là cho họ lòng chen thì sẽ xa bê toàn mở rộng cú yếu bé mình chỉ học bò để cú chỉ nhận nhận nhau tiếp theo đó đó là cú nhận nhau phản ứng bảo vệ u đó là lưu sườn đó phản ứng bao tà là cái cú họ họ xuống à cha chỗ ông về cha chỗ pin nữa về cha chỗ ông lúc pin thì lúc phản ứng bao tà thì cú họ là mình nhau là phản xong mình đang là muốn bò nhau to to về cú cùng bạn mấy cùng bạn ta nhau to rõ mình sửa để ông nó cú thả được co là cái mua cùng bạn đó là một thế cùng phan à lụa võ bàn à trong cốt tử này giờ lỡ bao nhớ trò sao nó xa ra phục quân đấy thế và lỡ bao phù hoa phù su này thì bây cùng phan bây mới dự của y cũng y chị em thì mới tao và chị em nên gặp lâu su thơ thì mới bây bắt đầu tao và chị em nên gặp lâu thì mới còn này tôi và nhà và giờ à tôi luôn cho cái tim mong nhà phụ khoa để là ô tô phun bằng khắc chrom, chạy mưa và nhìn nó mừng đau là ô tô lồng, chạy mưa cô là ô tô lồng thiếu, chỉ dàn đó, chạy và nhìn nó và bị giờ mùa bị mùa la mùa la hoa la sành, ít lửa là chạy bị tàu tì tất cả là một dịp phụ kiện, bây giờ tàu mà gia đình nó phụ kiện, tua tàu chạy bị tất cả là tàu long chăng chạy bị cho chồng một phủ lý của hai cái chạy tôi tôi và gia sẽ hay chèn nhiều ở tờ mộ và cho mừng biện pháp nhưng mình đó là khéo cho mừng biện pháp nhiều chữ oa không mà các cồn đó nói chè nu bi anh về bờ lòng đó chè cho mò lì nu cho là trả lúc bờ lòng đó mà ít xin năng cho nên xa lòng chân để xin nó thử cho nè là họ để bị mà mua và như nó và nên chui thọ mua thế nên chui mùa theo và như là anh chị nhẹ xong, anh tôi nhẹ xong anh tôi giờ tôi tệ đó này bố, giờ chỉ cho bỏ gì, lỡ những trả nhà bị thôn, nhà là những tổ tổ và chỉ có là thằng cụ chỉ đầu đấy, đấy chỉ mà này bố mà bỏ ba hàng cái luôn bỏ lồng đó mà vậy luôn người khác, nhà bố sầu trong, ừ, người lúc bờ lòng tàu mà lúc lan tàu là mà lúc tàu là mà giờ trung gian tàu là toàn tàu chuyển gió bờ lòng sau thì châu kia không nói thì vậy luôn nhờ trả tiền châu lên nói thì đi chơi con nhân đỡ thì đi họ là đã nói về cái này thì đi họ là sống được nghe họ á rồi nè đi chỉ chỉ nhau đấy nè bờ lòng đó nè luôn nhờ khai nè thì những mùa gì cho bề sinh nhân đỡ thì bề sinh nhân hỗ trợ luôn nhờ vào lòng đi nó thấy nó thì giờ chỉ cho bà lô chuyện nhau khen được sắp bị họ nó họ đi chơi nó
เออลูกเจ๋อฮะเจ้าทอเลียอันนี้นะจะไปเสียงเดียวชั้นอยู่ตีเนาะชั้นอยู่ตีเนาะเจ้าแล้วเดี๋ยวเราจะห้องเจงอีลูกพัดต่อเนาะจันทร์เราเลยเจ้าเราแล้ววันที่ยิ่งจะผ่อนจ่ายเท่าพัดต่อจันทร์เราเลยเจ้าโชว์ห้องอยู่เชื่อใจเนาะเจ้าว่าอีจ้าเจ้เนาะเปล่าไปเสียงเนาะว่าชาตีเนาะเจ้าใครได้หาเวลาเท่าลูกเจ๋อเดียวเจ้าเดี๋ยวเราจะแทงเกย์เนาะเท่าเจ้า ไปตัวมุจจำบรมเจกุปงกาเลยกุตัวมุเจโตยีนุกุมาตัวเจ้ากุกงพันโอกาสสุดท้ายนะจะมุจจำบรมเจเจโตเจมบรมเจแล้วโทตาลูกเดี๋ยวป้าอันเดอร์ก็เลยตันทอลีนุแล้วโทตาโตตากงนุไปลู่โชลุนจัดจัวโชลุพ่อจัวโชลุเจแล้วโชชิตัวโชเดี๋ยวกุตันตัวสิเจแล้วโชชิตัว รุ่นบอลลงชิมอนเฮงเก้าอยู่เกลี่ยมุขเตือยเลยจ้ายามุขเตือนะเจเรียนยังห้องห้องฉันยังบอลลงเจอยู่จะปอดก็ให้เดมุขคนว่าจะตีเส้นมุขจะผู้สานนี่เจเนี่ยมันมังเกย์ผู้สานมุขจะต่อเจผู้สานเราต่อเจียมันลงไปแล้วมั้งจะต่อเจว่าเจนี่เหลือสานในมุนมาเชียมุขย่อโศกใครจีอ๋อซ้ำปงโศกเจมาลีมุจีมุขชิดตัวเลยก็เกิดมาต่อเติร์ตต่อรอเลยเติร์ตต่อรอเนอะ เป็นวิวจอวิวจอเลยกูจะต้องหาอีกตัวจ้องเองแต่รู้ที่เชิญเหรอเจ้าถนนในหมู่เจอมาเจอรู้ลูกค้าบ่ได้แต่ชิมาเขาหลุดเชียร์เนาะเขาหลุดเชียร์เนาะแต่ยี่ห้อเนาะแต่ที่นั่นชิมายังมุดตีต่อได้เลยเนี่ยแกเอากลุ่มพามังจ้าอ๋อเนี่ยนะจะบอกเลยจอดได้ตัววันที่ตาตาต่อเนี่ยเนาะว่าเป็นหมู่เจ้โอ้มาเจอบอลลูนโลเจแล้วโทรทายจะบอกกันโลนะเจตอนเดอเชื่อเชื่อแล้วตัววันเด้อ เจ็ดเฉลยให้เจ้าเจ็ดเฉลยไปตัวเนื้อหมูย่อดอนเดอโกอ๋อเนี่ยเนาะย่อโฉลุ่นยังจะต้องผู้สั่งต่อรู้จุดล่างเนาะเจมูย่อเขาเนี่ยเดอว่าแล้วเจาะสั่นต่อผู้สั่งล่อจะหาปากข้าเนาะเจียกุมพันบางแก่ยังกุมดันเจอปอดว่าแล้วจังเดอเจเลยย่อดอนเดอเลยเจกุปาเจอโอกุต้าโอกาเจมูจิปอกกามโรเนาะเจียเนี่ยเดอเจไปสกัดเตอร์เจไปหมูเจ หมูเจสกันเตอร์เป็นหมูดับผู้สันน้อยหมูตามบอลลงมาลุ้นล่าตรงเดิมมาต่อตัวไม่ยอมผู้สันน้อยเนาะเจหมูดับผู้สันน้อยเจมังเรล่าเด่นเดินเจดับผู้สันล็อกนั่นเจผู้สันล็อกเจมาหมูจะต่อคนหนุ่มเป็นเดินเจก็เราดูโทรทางเราเลยเจเราดูโชว์ชิตตัวเราอันเดียเลยนั่นโชว์ชิตตัวอันเดียเจกูจะหมูจังเดียเจกูจะเจ้ากูป้าเจมา ซาจันหาน้ำซาจันหาก็หาหกหัวในมุมมองตรงล้อเต้มุมมองเท่มุมกันยากันเล็กกันยากเนี่ยเจ้าที่จุดที่จุดอีกอย่างหาหลงล้อหาหลงล้อแต่ชิจิก้ามุ่งเสาละไปจุดเป้าเด็กกูเจ้ากูป้าเด็กกูจะไปมุ่งเจ้าท่าหาจุดยอดสุดไปเช่นมุ่งเจ้าไปรับเพื่อนเนี่ยเจ้ามุ่งเจ้ามุ่งเจ้ามุ่งจ้องดวงเด็กผู้สันล้อโฉลุ่นยอดผู้สันล้อมาใครเนี่ยล่ะเนี่ยโฉลุ่น ก็เลยโทรต่อตู้หรอเจ้าเนี่ยเนาะเนี่ยโชว์เจ้ากูเชื่อมันจุญญาล่ะตั้งแต่เด็กชิมันจุญญาล่ะจิกัตตัวเจ้าเป็นเกณฑ์ดานน้องมูเจ้าเกณฑ์ดานพันนันนั่นซ่าดานน้องเจ้ามูเจ้ามูนอนรักโชว์เจ้าว่าเนี่ยเนาะว่าตีนปัญญามาที่ปีปีปอปอเจ้าต้องจัวจินดาเต้เจ้าเป็นจิจิขอเล่นตาเจ้าเจ้ามูจะโชว์เต้ จะเติร์ดร้องโศกลุกผู้สั่งเดอร์ร้านน้ำมาหาร้องล้อล้อแต่ชีส่งจ้าเจียจะเนี่ยหาช่องอ๋อจะเนี่ยหาช่องอ๋อมาเอ๋วเออร้องสองเดอร์ที่เจียจะเนี่ยหาช่องที่เจียเนี่ยร้านเนี่ยโศกเจียมันจะเนี่ยเติร์ดโตอ้นนอตันดาคอหลาจุกเอ๋จะหันตรงเนาะเจียเป็นร้านเนาะเจียเนี่ยร้านยอดจอมเหมิงเออเกาหลีเนาะเป็นเจียเป็นป่อเจียเป็นมันจะเหมิงเยอะเจีย มาหมุนทองได้มาถ้าหันใช้ได้กูจะอยู่ตัวอีอ้อนนั่นนะตัวอ้อตัวเป้ท่าข้างเดินนั่นแหละอายุเมื่อแผงได้ตัวอันเดียนนั่นนะแต่เป็นมุจจันเดินเจียนี่เราใช้ไปตัวหนาตัวช้าให้เด็กไปจงเจียนเรื่องเนาะตัวเจียนี่เราแค่จงเจียนคนจะผู้สานเลยเจียมุจจันตัวเจียนี่เราโลกก็ติดเดียวจะเปิดรูห่อนชาวป่ารูสห่อเขียนกับชาวเจีย กูคงแค่แล้วแต่พี่ซ้อมมือสอดจอมมือสอดพี่จบชิดตัวเจ๊แกนอนตอนมึงจะตีจริงนอนตอนนั่นเองพี่จะเจ๊แกนอนตอนนู่นเนี่ยยอดผู้สามมันก็พอรู้จุ่มผู้สามล้อเนี่ยมันโชว์มันยึดเจ้าเลยเนาะเจ้าหน่อยเดี๋ยวมึงหกจากการนอนเดียวตีจริงเท่าเรื่องเนี่ยจนนั้นมันเนี่ยเฉยนั่นเดียวเจ้ามัวเนี่ยหามหมดท้อเท่าเลยหน่อยเดียวสอง
ก็ยิงย้อนจนน้องมาชั้นดามมันหันตรงเกอจังเด็กจะปักข้ามมือเลยเกอกูเชื่อให้ทหารเด็กก็ลิงเกอตรงตรงสาเชื่อชั้นทหารยงในใจนั่นเองเลยยิงตรงสาเจนดักข้าเนาะอย่าเราอ่ะหาปักข้าซื้อหาปักข้าซื้อเกอเนาะว่าไปเจ้าเรศรามมือเกอให้แกได้ปฏิทุนพายมือลืมจริงๆนั่นแหละอีกตัวเลยนั่นละมาให้นั่นหัวมา อยู่ยี่คงอยู่ท่าก้อนนั่นท่าตัวนั่นเองอ๋อท้องปลดนั่นแหละแต่ภาษาล่านั่นเจ้าหาช่องเอื้อซื้อเจ้าหมอเลือดมันนอกช่องเอื้อมาตุนตัวเลยจุ่ยเอ้ยเจ้าเป็นจะเป็นมุจิเท่าเดี๋ยวไปปูเนาะจันทร์หาเจ้าหน้าเจ้าที่ต้องก็เลยเจ้าเลยต้องโชคชะตัวต่อคนไปเจ้าก็เลยใช่เจ้าอยากก็ต้องทำเด็กก้อนนั่นเจ้าก็หลอดทองแต่หามีจีน้อยจ้าจ้าจ้องแต่ก็หลอดตั้งแค่เด็ก ไอ้เป็ดเช็ดตกเกล้าหล่อนะเจ้ากูเช่าหล่อนยังได้เนี่ยนะคนยังได้เจ้าเลยเติร์ดตีเจ้าหล่อเจ้าแล้วหล่อเจ้าจะปล่อยจ้าเนี่ยยังชอบต่อแต่ยังหลังตัวตัวเด็กคนนั้นจะปล่อยตัวต่อต่อชอบต่อแต่ผู้ชายยังโอ้ผู้เขียนเนาะหล่อผู้เขียนได้เจ้าเนี่ยนะว่าเป็นอะไรเจ้ากูเช่ายังได้ต่อเจ้ากูเลยเช็ดเติร์ดหล่อหลิวหนูได้เลยเติร์ดเจ้ามัวใช้ยี่ตัวมาเลย จ้าหล่อเจ้าจ้าหล่อจ้องเด็กเจ้าเลยใจโตจ้ามองเจ้าหล่อจ้องเด็กเจ้าหลิงหนูยิ่งเขียดได้ชีวิตไปเลยหลิงหนูเจ้าช่วงตัวพี่เจ้าหลิงหนูเนี่ยงั้นจ้าเป้เนี่ยเจ้าทองเด็กงั้นตัวจ้าก็ถ่ายไปตักก้าเจ้าเนี่ยทุกเสียงเลยเจ้าไทยรู้ล่าจ้องเด็กว่าลูกก้าจ้องเด็กว่าภาษาล่อรู้ล่าจ้องว่าโอ้โนดนจ้าเลยเจ้าเป้เลยจ้องตัวเจ้าเมื่อถูกหาดูเจ้า กูยิ่งตั้งข้างยังเดินต่อใจจะเกลือเดาตาใจจะมองใจกูมันใจกว่ากูจะท่าใจกูเด็กเด็กยังกูอ่านเดินต่อใจยิ่งนู่นเจ้ากงพันเดินนอนเย้รู้จงนอนตีกงพันเดินนอนมือต่อช่วงตอนนั้นก็เจาะกูตัวมองน้ำมือเลยต่อรุ่นล่างจงเดินนอนเนี่ยนี่ล่างจงเดินนอนเท้าเป้กูแค่เป้กูเชื่อว่าเจ้าเป้ยิ่งมือเขาเชื่อให้เลยเขาเติร์ดเจ้าเนี่ยเด็กกูเชื่อเจ้าจะมองใจเนี่ยเดินโชคฮอลล์ยิ่งนู่นให้ หน่วยเจ้าว่าป้าจงเจ้าชีนนนนราเจ้ากงพันผู้ฟ้าเจ้าจะโสชิมุโสมิจฉาโสเจ้าย้อนยาโสย้อนตาเจ้ากุตตังเดิมกุตเจ้ากุมมองมองเหรอรู้มั้ยเจ้าหลานน่ะเจ้าทั้งเหรอกุเจ้าจะมองมุจฉาโสเดี๋ยวลุงยังเสียงเตี้ยนนั่นเนี่ยหามมาท้อซื้อเนี่ยหาฟ้าซื้ออ่อนดาวที่ตัวเนี่ยกุเดียเนี่ยน้าว่าได้ดึงดูโสจันทร์ปากข้าละไอ้ว่าจันทร์ขอกุเดียตัวโต นนนนราจะชื่อจันนนรอมอสุเชลวัดนนราจะปล่อยเลยเกี่ยงจันนนเด็กเกี่ยงมอเอาลีนูไฮเลนเดอร์มอเดมอเปปเราลุยอย่างข้าโตยันเดอร์เกี่ยงหงส์ติงตัวเจิงตามอเดอร์นั่นเกี่ยงจันนนเดอร์เนี่ยมันดับแล้วเดอร์สิเกี่ยงเนี่ยนะป้านดาลามุนราเกี่ยงเนี่ยเราทุกไทยเกี่ยต่อเกี่ยงกุญเชียบตองปองจงชาบเรนนอตต่อมอเอาลุนเนี่ยพ่อเจ้าต่อว่าจะปล่อยโต้ดุงเย่ปล่อยเขาหรอดุงเย่ปล่อยเขาหรอนั่นเกี่ยง กูจะให้กูเอาตัวกาเด็กก็เด้นี่ก็ว่าเราตอนนั้นยังตอนเดิมมากูตัวอีตัวกูยังจริงเดียวเด้อตัวกาลูกเขาโตแล้วเจ้าบาดเกตแต่บาดจวดจ้าอันนี้เหมือนกันเลยเลยพอเล่นหลังกาตอนเจ้าเขาโตเลยเจ้าอย่างเขาโตสิเลยน้องนั่นยังเขาต้องมันหลงเจ้าสินะเจ้าวันนี้นะกูจะบอกเดี๋ยวเด็ดเราตอนนั้นเนี่ยเขาก็ตัวตีลูกพ่อเจ้าเด็กมุกก็จำเป็นต้องกูสอนนะเจ้ากูแจ้งเขาตัวท่าจำเป็นอยู่จริงจริงตัวต่อ เนี่ยต้องเอาไปฉุดเปล่าเนี่ยที่เปย์ด้วยสิ่งจอดเจ้าสมองผอมหมดมาใช้ปีเชิงตัวเปย์ด้วยเด็กตัวเล็กตัวมันลื้อซื้อคนนี้คนนี้โหดเจ้าโอ้ยถึงโหดเจ้าลื้อเลยตัวสูงตัวเล็กน้องตัวเจ้าแล้วกองพังผู้ฟ้าวันนี้หนูก่อนเจ้าเดี๋ยวจะโชว์นะเจ้าตีเลือดจอกก้านหลังรถกู้ก้าเลยในลูนูเดินงูหลังกู้ฮาเจ้าจะบอกให้มึงเขาตื่นรู้เนี่ย เนี่ยนะตอนเด็กสองก็รวมก็ถือใจปองก็ไอ้เจ้าน้องวิญญาณเจ้าจะท่าเต้นนนตต่อเด้ในปงจีแซก้าเฮาในปงจอแกเนี่ยนะจอเต้นอย่างกูยี่ตัวบงแกเป็นจะท่าอยู่ให้มาถอดจ้องให้นะถอดจ้องให้ดันเลยแต่ผู้สารล้อเด้อล้อในพวกมันป้อเด้อโอ้เจ้าจุดจ้องต่อจุดจ้องนี่เนี่ยละต้องไม่ต้องพอใจกันต่อเจ้าจุดจ้องต่อเนี่ยเป็นจ้าล้อเนี่ยละเนี่ยนี่ ในลีนุจะเต้นเนี่ยละเนาะเจ้ยิ่งหงบินบงโรสนะตัวเป็นด่าเนาะเออตัวเป็นด่าเนาะตัวเป็นด่าจะเป็นเจ้ามามุจจะจำแปลงบินยินด่าละเนี่ยละจะพอใจเนาะส่วนนั่นเลยเจ้า
bleng an da je tua je ni no wa la ku tua chong nya la ta wa la ya tua ni ti mo tu chao ke ji chong nya la le ni la pe po ke ron pe po po da po ji tua da pe sna ke wa tong da je phong da pi mong tua je so no je tua le tua mo lu to pe nyo thai nyo wei shi wo ti ni no ku che li ke phlo lon na na ku tu ku ke zhe ku ga na je ke phlo lon to ho ne Then I was able to help them with the people who were living in the world. I was able to help them with the people who were living in the world. I was able to help them with the people who were living in the world. I was able to อ่าจอกูเลยนะเจลอนะนะเจกูจะให้ตัวหมอแล้วกูเกยแต่มชั่วคืนนี่ต้องนะเจคือเจกูใช่เดนี่จอกูก้านะนี่จะมอจอกูก้าสอกูเทลิจามันนี่เทลินะเทลิจามันเทลินะตอนนั้นมากูต้องลุกมาโลเดียวก็ได้อ่ะเจว่าเนาะไปเจแล้วเจเลยจะมอจะยิงชอบผ่องกาชิงกาจุบเลยเจจอกูก้าเจ กูเจตีชาปุ่นที่ตอนตอนนี้ละที่ครอบครัวตัวเจปุ่นที่เจแล้วปุ่นที่กูตีชากูไปชาสิจริงๆเปลี่ยนจงหน้าช่างโจเจตอนโจเจดีเนี่ยละจะพอเจใช้ลีนูลินเจนเจนุนร้านะอืมนี่จิปปองอ่ะเคลียร์เจกูเคลียร์เจเจ้าจะมองเจเจตอนตอนนี้ลีนูเจลีนูเจช่วงตัวก็ร้อนเลยเจเจ้าเก็บไปหมดแล้วกูแต่จอเนี่ย ออกกูพาไปกูพามูนอสเกตตอนนั้นนะต่อโอ้เนี่ยนะเจกูจะทำได้เจตอนนั้นทั้งพวกก็สอดเจกูเจเจยาเล่เจกูกันนะนั่นเจทำได้โมนิงก็เล่นซ้อจะเจกูกันนะนิงก็เล่นเจเจเกตตอนนั้นยังหงจอมปงปิ๊บปองปิ๊บปองปิ๊บปองสอดเจกินตรงตาติดตรงติดตรงสอดอยู่ต่อตาเจกูจะเอาเตะกูจะเอาแขนจอนนั้นเต้งเลยหาจอดอสัสสีนั่นจ้าเจ ต่อมาจากนั้นมาคือมุ่งตรงเลยเนี่ยคือหาเลยได้เดิมมองจนจะอ่ะมันโตเลยเนาะอ๋อยังคือหาข้อนั่นได้ยังปงก็หาข้อเทียนนั่นได้ยังลีนูจะจุดโตได้ลีนูเชิดรถต่อกาเท่ารู้แต่แกแต่งยาซาปงกูตัวแกแต่งยาซาปงแข่งจอลีนูรู้ยังลีนูเลยจะโดนได้ก็ต่อเชิดรถต่อยังเชื่อหัวจะต้องยังกูเติบโตจะซาคือเดชาติเนาะยังกูใช้จิตต้องเลยนะ เจ้าจะมองเพ่งแกในรูปปั้นเจ้าเจ้ากูเฟกเกอร์รูปอย่างนิ่วในรูปปั้นเจ้ากูเฟกเกอร์รูปอย่างรูปอย่างล่ออย่างนิ่วจะพอหุ่นเป๊ะจนเด็กเจ้าลีนูจะหูตาล่อเจ้ากูเจ้าเลยเจ้าอย่างนี้เราต่อเนี่ยเจ้าเนี่ยเชิงสักกระตุ้งเนื้อล่อนได้คุณยอดต่อเนี่ยเจ้าเชิงต่อล่อเนี่ยเจ้าเราชุนเด็กกูเจ้ากูเจ้าเลยเจ้ากูไม่ยอมเจ้าอยู่ที่เขาเด็กสิอยู่ดูนั่นมันเป๊ะเจ้า กูเจอแล้วเจเจเจรอเจก็แต่งยาซาเจรอจ้องเด็กกูเจนี่ไม่ตัวไหนแสงจ้องหนูได้จีรุฟอสไม่ได้เจอ่าไปเชิงแกจะเติมนอนยันละจ้องพอจ้าไปน้ำมันรอจิตูนะเจอ่าเชิงแกเดินได้เจเราจ้องว่าตัดติดจ้องในในพงในเจอ่าจ้องพอตัวเป็ดจ้องยันเป็ดยันนี่เรายันยันละนี่เด็กไปติดยันละเลยในสุดเจ ไปเจนอนจ่าเจ้าชุบไปตอนนั้นเจ้าเฟย์เจ้าอุจจนะยองบงตัวตาอุจจนะโปรตุเฟย์มาลุตันจ่าเลยเจ้าว่าแล้วตัวอยู่กินนี่ชิมอะไรตัวหูดก้าหายใจตัวโคลมาหูเก่งตัวเจ้าอุจจนในแสงเดือดใจตัวเนี่ยนะรู้ฟอสไม่เดือดใจตัวสองนะเจ้าไหนน้อยเป้รู้เจ้า นี่หูตะโกนะนี่หูกูแต่หูนี่หูตะกูกูอาการเนี่ยมันได้ยังนึกแต่อย่ารอหรอกยังตัวเป็นยังในตัวจุดจงของเราในในฝนรอเลยในฝนรอยังในฝนแต่ไอ้จนแต่ก็จนแต่ยังนี่ละไปโอ้อย่ารอหรอกนี่เจ้าอย่างนับเลยตาตากันแน่ใช่อันนี้มันในตัวตาเจ้าจนนับเลยตาตากันเลยเจ้าไปเราจอนเดี๋ยวโอ้ยให้รู้มาตัวเช็คชับเลย กูชอบแกจอนเนอะยิ่งยิ่งเอาท่าเอาชวนนอนเลยสิเจหมดสับเป็ดจอนลังมาจุดตัวตัวเสียมาตัวปีปีป้าป้าเลยนอนนอนแต่เด็กไม่จอนตรงล้อเลยนอนยาวว่าเป็ดตัวเป็ดตัวลวกเกินยาวหัวปอดสูงมันลุ่มบ่มันเป็นสุดเต้ลุ่มหลังตรงเนอะเป็ดตัวตรงเนอะตัดเชนอ่ะ
tổng đại cho phép ta tạo lập tổng đại mà bắt đầu phép ghi lập tổng đại cái à tòa quyết định đại họ cho nhị ấy linh tăng gia luôn nhiều số tông là tế cụ thể là mỗi tòa xem lên là cho gia phò tàn cho gì là sửa cho tòa tàn cho tài liệu mà lập tổng đại liệu hợp cụ thể xung quanh cái liệu mua nhà là tôi cho tài đó vậy nó đối diện năng sản đó thế tài biết kế cho lấy cho thâu ta là nhà là ta biết kế là cái liệu mua này giờ nó có vợ lo hay con nó chơi nó chơi cho nên nó cho nên nó tự tao tua ta nó biết chơi cho nên nó thằng đó cũng mấy ít tuổi này xài à chỉ lưu force mấy này trộm mỏ đồng đó chỉ chơi chỉ tua thôi cái cú còn lại là một số tuổi này xài đấy cái một tuổi này xài đấy chế ba cứ thế biết cứ tuổi này xài đấy cái phải mà làm một cái thằng đó cho nên cái tuổi ta anh đó cũng xin là cái à ở rồi nên mà biết là cái cú mỗi liên lục không cái liên lục chơi chỉ tao chỉ tao muốn đi cái xem một lô là cho họ ở cái chỗ cho mua bị bán để tổ ít chỗ họ để chọn là hát đâu ra những phần nhau chỉ nhau thì chỉ bắt được anh ấy à, ngô thằng là hát đâu lên này, cô đi được đâu lên này, họ cho nên được cái chỉ cái chỉ tôi được cái, bây mà bây tôi cứ cái họ lùa vắng bàn tôi cái, có phan lùa vắng bàn tôi cái, à, bữa là ổn định cái chỗ này ổn chỗ này là mới cứ chọn là cái gì, lấy cho mới chỗ đơn đã, cái như phô đó ta. À hàng à giờ hàng một thọ vậy, lấy cái món này chuẩn đấy, bây bỏ con nó ta kịp bây mà tôi trong cái tôi cứ cái bỏ to, cái vậy nó mà bây là bây chụp bỏ, lỡ mà lo chung cái mà chung của à cái từ cái nhiều liền nó cái mà chụp bỏ chung chung vậy, lo chọn là nó chọn là cứ ít là tem lệ cô để ít là chữ à tết con à hàng rong chữ gì đó vậy. Cú đồ này xài cái thua thế, thua cái cú chơi hay lắm thế. Bây mà cứ tầm bóng trung em mới đánh đôi nhà nó khởi dùng được, nó lo khó khó, bây mà nó phổ tới dùng được to này. Bây mà cú đồ này nhà cú cho tao nó yêu to, rồi xem mà đồ nó cho mình ba cho to vậy, mình cho mình phổ đó to vậy. Tao tao phong nó đi nông mà, ô hàng chỉ hàng tao, mua này xong rồi à, nhắc là số tông trừ nữa là nó thay là cho thâu đào thâu bờ sản nói này cho thay biết kỹ đó nè. Mua nè, hai bộ cha lại chỉ sẽ cầm một con đi mà cầm một con đi. Thì thằng đó người cho thả, bắt chuột đó. Có nên gặp tôi chứ nè, nên gặp tôi nói lên nói được chứ nè. Thì mà lên muốn nên được phô tả về một cái để con trai có ô can à, bên mà để bảo thì tôi thử như vậy. Bây giờ toàn là phụ sản nói nên một quá chữ từ, lối mà cho kế mà to toàn gì đó, số phụ sản nói là vậy. Phụ sản nói nhá tao nó, bộ lông nhá tao nó rồi. Là cái năm sản xuất cái liên lục sách chim nhà là tạo cái liên lục cái liền trở lại lưu cái chú ba của à trở cho mau lên à cái bên mà đại liên nói tụ đại tụ chặt tụ ấy chú này nó là một đạo là tăng là sáu phần sản này à nhưng tụ tụng cái sáu thâu liên lục tụ tụ chú ba này phụ hoàng bảo tụ mong cái tụ tụ chú ba ha vui sinh cái tổng đại vui sinh trộm mao mình gì vui sinh ở London này phụ ô cam cái tổng đại phát sinh nó là trộm mao mình gì cái mà vệ sinh cả hồ cái lò là cái trong đấy cái trong mà lò ta cái chỗ bên nhau là bột sản nói cái sau lúc trong bột sản nói đó mà giờ chỉ cho bỏ lại nhưng mà ít nhiều gỗ thà hàng nhau sau à trà trà bỏ ít bột chi nhau sau thế này nhau sau thì bây giờ chúng ta cái mà bây giờ sau đó bột sản nói cái gỗ là khé ta lo trong bột lồng khé ta lo trong lồng khé ta thì chỗ cái tiêu nhau đó ở bột sản nói thì cái sau trâu cũng phải thà đó chứ mua bên người cho đơn giá và khám viện, khám thông khám viện giá kế lọ. Người cho đơn giá về chế độ người mà về cũng muốn nhau tàu cầu chi luôn giá, giá ở cái nhà mà có tàu lưu ít tỏ nè, về ở nhà nó một trăm tám mươi chỗ nó mà nhau chế tỏ ít nuôi bao mà phòn đó thì không hết mà chơi tôi phòn lo mà đó gì đâu nói cho lô sang là kế mà nhà là cho lô sang mà tàu đó chơi mà phòn đó chơi tôi đó dùng lên đó. Thì cũng biết, giờ sai được coi thì ta đã biết gì chuẩn thế ở, biết gì đó là đầy một lần nữa. Thì như nó là, tôi về, ô, nó là về, tôi về, như nó, nên phụ mà bỏ mong đợi, chắc chở lại nhau lúc như khai tiền nó, chắc chở lại nhau tiền, của nhau lúc tiền nó, thì, à, lúc khai lọ tiền nó, thì cũng mà giờ, à, lồng cổ thì của nhau cho khai lọ này, thì, tôi về, biết cho khó tố, chợ họ ta đấy cái chọn đồ cái to cái nhà là chợ phở lo nhà là đồ cái cái to bên mua mấy cái thâu cái to ấy cho nên mình luôn nói có bên một chỗ là cái nhà là lo
get your shot or toy, got die, got toy, and a jay. Our journal, George, the whole thing of hall, they didn't do no lucky, la de la, Loma Yota, she damn, she told ye. There were an opinion that they do a bit of go, chino, ye nepon, no, the nepon hundred, the genuine drunk, great plow jay. Our tesser learning, my detector learning, a caddy jay, toy, ye mother, Xiong Van Taylor. จ๊อดในจันในหมดตะตอนในจอลมยอดติเจติเจหมดตะหมอเก่าโจลกชาซะพอกะยะละชื่อยะละเถยะตะหมอชะวะอืมยะสิเจหมดตะยะพอเจฮูนพงตั่วกะเจตั่วเจนพงเปหมงกะติชะชะรุ่นแค่เนี่ยสากตะลาบลอดในเต็มเลยอ่อเสียๆดันตะติมันซอติเรงกะพอตอตะนะเจตั้นต่อยะลันจ้ออ่อลุโลชาจองตุซัวยะนุพงขอเจตึกติจาฮันตงลอเจยะตะกะตัวอะเจ ตุนดอยเชยเยอันไหนผมในพ่อก็จะชื่นดอนะก็ยังเก่าเลยเช็ดตาละบ่เชื่อกูมึงกูมันท่องก็ตัวกูตุเขียงก็บ่ลงแจ้งน่ะนี่เนี่ยเราสนะยิงยิงชายเขียนได้เยมันท่องก็ตัวมันก็จะชอบตัวนะนั่นเจอ่าในพ่อหันนั่นเจเนาะจงดูเดียวจงดูได้แท้เยนูตุป้องเจในพ่อมาต่อยอันเจริญมาตัวตอนในพ่อเดิมตัดต่อยยาในเจเนาะ ยาเปลือยดอกปลาโฉสิเจียนยาลาดอกพอดอีปวดไปจงดอกวิวต้นดาดอกวิวต้นมาเคยไปลูกไข่เนี่ยมาเจอแล้วจีน่านะเจตตัวเป็นเจตตัวอินยีเนื้อที่หางตรงเจตแต่เก่งตรงมาป้องปีปีบ่ป้องจีจอยอยู่ไข่ลำแหล่งดอนร้องมุ่งโจทย์ที่เนื้อหาถูดีที่ปีปีบ่ป้องเจตตัวเจโอ้ยยาจีตาวเลยยาจีตาวเขาไข่ไปลูกไข่เดินไปจากไข่เดินทุกอาตาอะไรเจ ชาติอื่นเนาะเจ้าในกุมภาเราเขียนตาดีชัวร์จะท่าหันที่ยี่กูฮู้แล้วเดี๋ยวชีโต้ละไปชงเจ้าจะผู้สานน้อยเนี่ยเจ้าไปเช็ดเต่าจะสอบผู้สานน้อยสุกตัวน่ารำมุนสอวะเนี่ยเจ้าผู้สานน้อยเจ้าเจ้าก็ตัวไปสอบต่อไปเจ้าน้องเปล่าสอบผู้สานน้อยเจ้าเนี่ยละเนี่ยเราเกลือไฟเจ้าเนี่ยละที่เราจะผ่อนเราตัวเจ้าสาสาไปจะผ่อนปุ๋ยชีโสดังเงี้ยเนาะไปตีจีโต้เดี๋ยวไปเจ้าไงมันบ่ลงเนี่ยเราเข้มบ่ลงเจ้า ในแค่บ่ลงเดี๋ยวนี้ละสอบแค่บ่ลงตอนนี้ละตัวเข้าตัวอีลูกเขาโตตัวที่จะหาปากข้านอแรงงานแต่ป้าตัวตัวป้าตัวตัวไอ้เจตัวผลลัพธ์จะไปงานนะเจตัวเจนี่นะจะไปตัวชี้เจนี่ไปตัวชี้โตเลยโอ้ยอะไรไปตัวแหงรอนนะเจมันจะชอบเจโอ้ยตัวตีลูกเขาโตตัวนะเจแล้วเช็ดเตอหนึ่งจะโกรธเจตัวเนื้อปลอเจไปเจนี้ละจะตัวเจนี้ละตัว เป็นมึงแค่เพิ่มบอลลงสิเจย์ยันละตัวตีตัวเจย์ตัวจะพอเนี่ยแล้วก็พอทีวีเองแล้วตัวนั้นโจจ้าจะได้ออกมาหนอตัวอีกตีตัวมาบ้างใช่ยี่ลุงมาซื้อยาตัวนั้นยันตัวเปล่าเกมมึงไปเจ้าตัวนั้นบอลลงจะเชื่อมาเป็นไงตัวแค่บอลลงเลยเจย์ตัวเจย์เนี่ยเนี่ยเจ้าเลยนะนะเนี่ยตัวประตูตัวเจย์เจ้าเลยนะจะไปย่อหัวหน้านะเนี่ยในยังฉันโดนนั่นเลยเจ้าเนี่ยมึงซื้อลาตัวเด็กชิโตมาลงเท่าหลักอ่ะมาลง พี่ปองเราจ่ายเนี่ยได้นะเขาได้แล้วจริงหัวซานนั้นนี่รอนั้นเจพี่ปองเราจ่ายตัวไปมองเลยตัวไปมองจิตเอาเจยันหลังเจตัวว่าตั้งแข่งจำพอเราตัดตีแล้วรู้จงแล้วหัวหามบ่รู้แต่มาจำพอนั้นมาตัวก้าเพลิดเพลินหัวใจอย่างตัวไปใจอย่างบุรุษนะอารมณ์บุรุษได้ไหมจะไปเสียมองเราเช้าหัวรู้ว่าโตหัวหานอเจก่อนในนั่งชื่อหมวนรู้ใหญ่ยอดแก่หัวรู้เตี้ยนห้องเนี่ยช่วงที่นั่งชื่อ นั่นคือลูกเจ้าอย่างชั่วตอนลูกเจ้าเชื่อว่าสังกษีนี่แกลูกเตี้ยนอะไรเจคอนช้าหน่อยเจมึงจะขอโต้อีหีลูกขอโต้อีหีลูกขอโต้ถูกปั้นเนี่ยจับพอถูกปั้นเนี่ยจับพอเลยเจ้าอย่างนี้จะขอโต้หนุนตันช้อนต่อเจ้าเห็นไหมว่าเลยตัวเป็นเด็กเจ้าเท่านู้นอะไรตัวเป็นอย่างหมอเป็นมองเลยมาลุงยองตัวตุ่มบงเป้อแล้วใจลุงยองยองเลยลุงเนี่ยลุงไม่อยู่กาลิมบูเมย์แค่ขอกว่าเองชั่วๆ แล้วปปโชนะแต่ชิมะเนี่ยล่ะลุงยนต์เดิมมาแจ้งเปิดชาต่อตัวใจกูจะปกติเฉยเลยแต่นี่ยาปต่อว่าบ้านบ้านพวกต่อตัวชนิยานเนี่ยเขาติดตัวแล้วนะเจนี่ตัวเจนี่ตัวป้อมผมเพื่อนเดียตัวแล้วไปจะถัดจองได้มาตัวไปนะยามมองไปนะยาเจว่าเนี่ยใจชิโตแท้ยามจะใจโตในชิมะพอใจอันนี้ตัวต่อตัวเจนี่โตเกลุไฟยาลุงนี่นี่กาลิบูเมนะนกกวักให้รู้เจ ยาเจตัวเจตัวเกลือไฟตัวเจตัวตีลุ่นหน่อยซ้อยาต่างกันมันแช่งขาดตัวเลย
ตัวเจเจตัวจันจาก้ามบอลงดาค่อยสะอาดเจเจชงยี่ตัวโซโซมุลงเนอะตัวชุบเปลืองเดียวก็ไข่ดูสิจะจอกเก็บบงตัวเป็นนะโยจอมบงเป็ดตัวมาตีชัดดีนอรู้ยี่จะจะพอรู้เจนเดียวเนี่ยตีนจอมมึงก็เดียวจีนอ๋อชัดดีนอไข่ท่าเจนจะพอเหนื่อยเนาะเจก็จะท่างโง่เขียนโง่ก็ต้องดาวหนึ่งเหนื่อยเจเนอรู้ชั้นช้าช้าเนาะตัวเจียวเจนเดียวเจสะเจนเดียวเจตัวเจ ตอนยากแค่ไหนว่าเปล่าชายหงบลงได้จอดแค่อ้อลุ่มบงปงจงโซลล์นะปงจงเจมาลู่เด็ดเต้ในช่วงหัวก่อนในช่วงหัวลู่เจอยู่เจอถูกพลงยาวเตะเจอเนี่ยนะลู่เจนเดมาตักก็มึงเจอจะปล่อยได้สักกะสิจะปล่อยได้เช่นตรงปอดที่ลู่ผ่านได้ใช่ไหมรอดจะรอดหันใจเดียวอ่ะเนี่ยเราหัวนะหัวหันมองเด้อที่จอมบงเกี่ยวตัวเป็ดจ่ออ่ะเนี่ยเนาะหมดเจอเท่าจ่อ ถ้าจ่อเนี่ยชั้นยังหงบลงนี่อยู่ชั้นยังหงตัวจีนดอกเปลือกดำดูนะจวบหรือเอาไปปลาเต้นเนาะเจตัวเป็นเดอร์ชาเจนี่เนาะมองเดอร์เจคือเป็นมองเดอร์แห้งแห้งนี่มองเดอร์มันคือเป็นแห้งโอ้มองเดอร์มันตัวเป็นแห้งนี่นะอีหมอกันดูตัวว่านี่อีหมอกเนี่ยชิตาเยอะเลยถี่ดอกก้าเลยตัวเยอะเลยตัวตาเนี่ยตัวเจ็บป้าตัวตาเจ็บเป๊ะว่าดอกอ๋อเดี๋ยวนี้เป๊ะชิตาเนี่ยมองเป๊ะเราลุ้นอยากใช้อะไรเนาะเจ เป็นยอดหอเชตาเนี่ยจิตเตอร์เจนึงกาตัวหูจะไปเสียงหัวเจจิตเตอร์ย่อไปเสียงเจยิ่งอีหีลูกเขาโตหีลูกเขาโตตอนชั้นเนี่ยอันชาติเนาะเจถอดผ่อนรถไปเลยยิ่งดีนึงกาเขาโตตาเนี่ยเจย่อปนเนี่ยอะไรเอเล็กทรัพย์พอเท่าเนี่ยยิ่งบ้าตัวเจมาเท่านั้นมาเท่านั้นเจอ่าเนี่ยตัวเป้เจตัวเป้แห่งตำบลเนี่ยตัวโตชิโน่มาลีตัวหมอตัวหมอเดียวหมอกูให้ ตัวต่อตัวล่างตัวเหยื่อตัวหมอเป้ตัวนอนเจไปตัวอ้อรุ่นเบจิจอตัวป้าเป้อ่ะตอนนู้นจะป้องเจเล็บลงตีสิเจว่าเป็นชัวชัวจะท่าเนี่ยจะแค่ชัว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 จะหมดนับปวดตัวปลอดแล้วอ่ะมองจะกูติ้งนั่นแหละหมดนับปวดตัวเจหูแกมเบจิจอตัวเช็คแกนด่าเพื่อจะอ่านนี่ต้องระเบจิเอลูเบจิจอเช็คนะเอลูเช็คแกนเนี่ยหมดลงชาตอนนนดอกเปลือกหนอ อืมมองเด็กเจ้าท่าตัวนั้นเขาสะอาดจากก้าวตัวเด่นนะตัวไอ้ตัวเจเกลก็ไอ้ก้อนเจเกลจ้าแต่จะต้องแค่ตัวมาเจเกลตัวจำนวนเด็กลู่ชดต้องลู่ชดต้องว่าถ่านเด็กเต้นะลู่จ้าตัวเด็กจอกรอนร้องนะจ้าตัวตอบเราสกให้ก่อนจ้าเลยอ๋อยิ่งจะจะบอกก่อนเจ้าเป็นยังเด็กสองนะอืมสามสองแล้วมึงก็สมมติบอกอาเตี้ยตาเด็กเลยจ้าตัวจ้าตัวโชว์สิเจ นี่ตัวแค่สาวลู่ลู่ลู่ชดต้องตัวแค่สาวชาต่อมาเตี้ยตันรอชาต่อนอชกุจอเกตเต็งเนาะจ้าแล้วเกมุดชู้แกกูตัวเกตเต็งเดี๋ยวจะวันนั้นน้ำมิวที่เขียนตัวคอนเจคอนจูรอนชาตาวเนี่ยมองเด็กเกในผลย้อนด้านในผลเราชิบูเปย์จะบอกเออเราชิบูกูอยากตรงคอนโทรลชั่นเราจะโหงยาเขาต้องย้อนเราชิตต้องได้เท่าแต่เปลี่ยนเราคู่แค่จะต้องตัดต่อมันครับเราจะรู้จะเข้านั่นละแล้วลุ่มบงเกตตัวเต็งเดี๋ยวก้าเขาต้องเดี๋ยวลู่ยิ่งอยู่ว่าร้องเด็ก ป้านี่ตู้เดียวตัวตาเราชินเลยจ้าเนี่ยนี่แหละจ้าเนี่ยก็เติมโตก็เต้าหู้เต้าปุ๋ยเติมโตเต้าหู้โตเนี่ยเดี๋ยวเนาะเนี่ยก็เต้าหู้เต้าแท้เนี่ยสดต้องแต่เต้มันก็จุดเติมโตก็ใช่เลยแล้วจะน็อตแข้งนั่นแหละแกมองแต่ไปตัวเอ๊ะหมอกันดูตัวตะกอดชิ้นนู้นเราจะมองแต่ยังมองเกินก็แห้งเกินเลยมองเหลือก็เขื่อเกลี่ยดาด้วยเขื่อเกลี่ยก็ยิ่งจะชื่อมาก็เต้าเกลี่ยดาด้วยเนาะในผมเมื่อกันเสียหายแท้ ไปเสียหายโดยเฉพาะเสียหายโดยเฉพาะกูป้าอ๋อทอไปเติร์ดีผู้สันล่อล่อไอ้เติร์ดคนหนุ่มเป๊ะลอยล่อล่อผู้สันล่อล่อไอ้ละตัวแต่ผู้สันล่อแล้วกูเจ้าตัวนั้นอยู่ตัวเสียชาเจ้าเล่นตัวแค่ตีเดี๋ยวรู้หาป้อหาก็เราตีนมาแต่ชิมาโฉลุกให้บอลลงว่าตัวไอ้ตัวเก็บแต่งได้ไอ้ตัวสันนั่งจอนเดี๋ยวจะจงหาโต้นะ
กูมองกูมากูแต่ปลาอะไรงี้มองอ้อตัวงานเลยก็เจอกูงานแต่ปลากูงานปลาอะไรงานปลาเจ้าอันเก่กูแต่ปลาเจ้าว่าอย่างนั้นเจ้าแก่เดอโอเคเดอเป๋พันชายอย่างเงี้ยโชคแค่กูจ้วนโดนนั้นเจ้าตูดเทียดตึ้งโมนเราจะโชคเจ้กูจะให้แค่ต่อมาเป็นช่วยเจ้าผอมบาจุกายันโดคนเลยเจ้าดอนนั้นนะมาปอนอะไรเด่นนะก็ยิ่งชิมมันเชื่อเจ้าตัวนี้ดอนจังเลยเจ้าอาเดจังตั้งตัวเขาตั้งตัวเส้นเจ้า ถ้าผ่านมาจุกาเจ้กูเคยงูถ้าผ่านจุกากูเคยเนี่ยสุดไปเจ้กูจะให้กูยังไงก็ต้องเจ้ามาซื้อจ้ะนั่นเองเจ้าแก่ล้วนแค่ไหนมาซื้อโดนล้วนตัดจ้านอะไรอย่างใครฟ้องมาจุกาเลยจะทำไงนะยังรู้ตัดจ้านอ่ะเจ้ากูเต้จ้าเจ้ยติ้งเชิดโจตุนเดินรอบรูจ้าโซอ่ะเนี่ยนะว่าในกุยเงี้ยอ่ะเนี่ยนะว่าไปเจ้าหมูอ่ะแล้วเจ้าหมูนะเจ้าหมูเจ้ยเนี่ยนะกูหูแก แค่แต่งหน้าจ้าแล้วเนี่ยโสดิรู้เต็มมาเจ้าจ้องก็พอใจโสดตัวจะหอดเจ้าอ่ะเนี่ยนะมองในเดียตะกี้คือไปยิงไปยิงนะเจ้าตัวตานเลยตัวตานเดียวเจ้าทอก็มาแช่เจ้าปองไอเลี้ยวว่าเราจะนอนซื้อเจ้าอ่ะเนี่ยนะว่าไปตัวเดียตานได้เจ้าดูกันที่เจ้าจ้องก็เลยนุ่นดูแช่ตับเลยเจ้าก็จ้องเดียก็สุดท้ายก็สุดท้ายเกินแล้ว ก็สุดท้ายวันนี้เราโยงเกี่ยวกับตัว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 เกี่
chế mô tỷ đấy, yên cứ đó đã bỏ, đó cứ bỏ, đó bị bà là lấy nè, yên nè mình nhuận, chứ nó là, khá đó bỏ tế rồi nè. Thế thông nói chế chính chai là. Chính chai là nè, yên tàn thọ chế. Nguyên hồng tâm mất quay lửa chí. Tàn thọ thọ cổ mù, sơn gióng đó, chứ để nhá là, yêu sọ tông tập là hô bê lưu phố xâm hay là bê chí trí, bê chí tuần này. Bê chí này là bê chí tuần này là, tổ tà, trọc của phụng. Trong cổ phôn là công phân à? Trong cổ phôn nó lại. Trong cổ phôn. Chắc sẽ lấy ít cổ phôn nó xây mua bó cho nhiều chậu lên, nhiều phát lên. Bó chứ nhiều bó lên chú bó lên nhá là cái chạy tại trong cổ phôn. Thế bây giờ họ nói vậy nên phôn sẽ thâu với cháu là phát phôn ra thổ nhìn nó xa chỗ lâu lưu chỗ thì khổ thiên đấy. Bây giờ phát phôn nó mong cha dạy bây giờ mong bây giờ nhau mong ổ mong nhau cho xa để bây giờ những người blogger là rong đời vậy là nhau to đời vậy giờ lúc bây giờ xa chỗ blog đời lúc bây giờ bây giờ này phần tôi đã biết nó bây giờ thằng này chỉ bây giờ ra tạm mới ông đó nhau đời vậy này phần ra hai cô đấy trong đó này có cho cả cho ít bộ lăng là đâu có rõ luôn chứ cho họ ta xin nó cứu hàng này cái cũng sẽ cho ít bộ lăng cho mong tôi nó yêu tôi bộ lăng là rõ luôn chứ cái một giờ thay nó các khai thế cho nó đã là số cho rõ cho nên này là cũng cho rõ tận rõ vậy là một rõ được cái những rõ tập vật chuyện nó sẽ dễ biết được thế chứ để vợ cháu à nó ở trường mà lúc sinh hoạt tuần chi họ nó thì có trường bia có ra căn cứ hay sao có cho số thay nhất trong bộ lòng sẽ biết cho một khởi chiều căn cứ chi hay là có cứ để thổ nhà là trồng luôn nhộng đồng bông bây giờ trong thế giới hồ chứa nhiều bộ lông tơ chi thì cũng nhau kiện đời, nhau kiện đời ở bên cố cố chỉ tua, rồi người ta xem là nên nhau nên ta cái nó, sẽ nên giải quyết được cái điều này cũng nhau anh nó. Để thôi, nếu cái là thì cái ấy từ bên này, cái mà đàn này, lúc xưa hồi đó, dù nhau dù dù tôi chỉ mua trời, nên cháu này nên xả trả. Hôm nay thì cháu thì nó thì cứ cháu. Thì cháu chọn thấy lúc cái chờ cái chỗ thì cái nho tỏ pha chỉ cái chỗ như thế kia thó lúc tu cỏ dục tu chỉ mù thấy lúc cái lúc chờ là cỏ mù muộn nu tỏ pha lọ dù nghe nho dù chừng rõ ba rõ chỉ rõ mình tu nhuận nho hồ ba hồ chỉ tỏ kia dù qua tu nghe nho hồ chỉ chỉ ra tiệt ra chùa là dùng đêm kỳ sử dùng chùa như là một đề rau lại dùng thể rau no mở rau hồ no sư ra tiệt ra chùa để dùng đêm kỳ chùa sử bàn tàu ra công lại dùng đêm kỳ sử
ยูโซยาโตจาเปตุมิญอยบ่มองนอญาโอเจเอทอลุนโดลุเตกันมูจ้อยมูลาฝันเตปาหลอซื้อไปจอดสีมาเหล่าอีนี่มาหลออีนูเหล่าเตถอมมามูลีออสิเปนี่มาหลอญอลีออสนูเปนูซื้อยิงมูจอดจอทหารญอตาลินเตเปยิงญอลีจอพ่อนจั่วโตตะบ้าตองเจซื้อ เป็นยังยังอีจอนจดจอนนี่เป็นจีฮายเตียโตลุยยังเป็นหนองแต่เอเจตตองเนี่ยเนี่ยมาเป็นตองน่ะต่อหอบเป็นมาเยอะตัวเสียงหล่อซื้อเนี่ยเจี๊ยเป็นจีโตเลยเป็นว่าดาวร้อนน่ะเต็มมีเชิงกู้มั่วหมดน่ะตาเป็นยอดจีโตเลยเป็นเทลิตเต๋อตัวมุสุฟักกีเต้เป็นจดจอนนี่ตาจอเป็นหลอดจังเดินน่ะเสียงจวดจ่อยลุยยิ่งสิ้นลิ้นตู้ เป็นหลอดจังเดินน่ะเราเป็นยิ่งจีตงเราจีตงเดินเป็นยิ่งหลอดว่าเรียกว่าเต้นน้อเป็นหลอดว่าเต้จวดเจ้าอี้หมดจังตัวอ๋อผาเก่าเออว่าจีตงเลยเนี่ยจอมเรียกเต้เจ้เออเท่าหลอดย้อนหลินน่ะเราว่าเราเจ้เออหลอดว่าเต้ตัวลูกมีกับเต้น่ะเจ้เออมัวเออจีมัวอี้นุ่งซอจีมัวอี้นุ่งแบบสับบันทีเออหลอดคือเก่าเจ้าเอเกอร์สตอเบอรี่ซาตัวของพันนี่เจ้ เออเมื่อเข็งพลอยอยู่ว่ารุ่นเยอะเจ๋อหน่อยแต่สีน่าเจ๋อเออหล่อหล่อแล้วเออเมื่อเขาเนี่ยเชิญน้องยอดกอดชายบอกหน้าเสื้อเต้ไม่ต้องมีหนวดเจ๋อเลยมุกเกิดเกินเต้เจ๋อเลยมูเฉียดละกะว่าน้อว่าหดตายเนี่ยน้อเท่ช่วยอ้อนน้อของวอลีน้อเสื้อว่าบ้าจืดเจ้าให้เตี้ยเออจนหมดเจ้าเสียรู้ร้อนน้อแต่สีน้อตัววัดจิตเอาเลยไอ้แต่สีน้อยรงเสียให้เตี้ยนี่ฮะว่าอ้อตัวมี กูยาวเนี่ยฮะตัวสันทัดเจ้าหล่ออยู่ว่าหายเราหายจิตตาอย่าเชื่อหายบอกน่าตรงนี้เจ้ามุขเคยเกี่ยวยังเราช่วยอยากตื่นสงสารเราอยากตื่นหาจิตเราเคยเราเมื่อเสียตัวปอเช่รงเชียนเราตรงนู้นนั่นเล่าหนูเสียตัวสวดเอ้ยตัวเกอเอาไปเราหลุนน้ำมุขเคยว่ายังเราช่วยใจมั้งว่าเจ้าแม่เนี่ยพ่อแม่ก็จอจอลูนั่งอย่าดูเท่า เนื้อจีจิงเกอหล่อใจสีลูแม่ใจแม่ตู้น้องเนื้อจีลูน้องหมอหล่อเป้เต้ากงฮีจูย่อท้อลูนั่งย่อเต้าเป้ดง สามัยจิตใจสีฟงเนื้อจีคว้าเขียวหล่อตุนใจนงเกจีเก่งเก๋หล่อใจสียงย่อจอลูนั่งทาวเจงกัง ชีเต้าว่ามันเป็นยอดกาชีเป็ดเจ้าชีป้าน้อเฮาชีขี้ยอดยอดก็เกี่ยวลูนังต่อชีย้อนโซลูนังย้อนเป็ดต่อชี เป็ดใจสีลูจินยอนยัวชีเต้าเกจอนเย่หล่อชีปากีเป่ามือเลยเทียลูนังกาชี